490장, 이 눈에 아무 증거 아니 보여도 이 눈에 아무 증거 아니 보여도 믿음만을 가지고서 늘 걸으며 이 귀에 아무 소리 아니 들려도 하나님의 약속 위에 서리라 걸어가세 믿음 위에 서서 나가세 나가세 의심 버리고 걸어가세 믿음 위에 서서 눈과 귀에 아무 증거 없어도 이 눈에 보기에는 어떠하던지 이미 얻은 증거대로 늘 믿으며 이 맘에 의심 없이 살아나갈 때 우리 소원 주 안에서 이루리 걸어가세 믿음 위에 서서 나가세 나가세 의심 버리고 걸어가세 믿음 위에 서서 눈과 귀에 아무 증거 없어도 당신의 거룩함을 두고 맹세한 하나님의 언약하심 진실하니 그 귀한 모든 약속 믿는 자에게 능치 못할 무슨 일이 있을까 걸어가세 믿음 위에 서서 나가세 나가세 의심 버리고 걸어가세 믿음 위에 서서 눈과 귀에 아무 증거 없어도 아멘 아멘 눈과 귀에 아무 증거 없어도 우리 함께 걸어갑시다 아멘 이 아름 이 모든 것들이 바로 증거고 저 들리는 새소리가 하나님의 계심을 증거하고 있습니다 봄되면 어김없이 이 파란 이파리아 꽃들 색색깔 형용할 수 없는 색색깔과 저 새들어 소리가 바로 우리 하나님이 계심을 예 증거하고 있습니다 우리 증거 있죠 네 아멘 May God bless all of you 아멘 아멘